এরে হুনো, তুমিও যেতা লাগাইছো, অউ বুড়া বয়সো কার বাড়ি যাইতাম আমি মাংসর লাগি? কিতা কইলায়? আইজ ইদর দিন অইলো, আমরার লাখান গরিবরে কেউ চউখে দেখে না। আচ্ছা রে গো, যাইরাম, গিয়া দেখি দেন কার বাড়িত এজরা মাংস পাইনি, ওবায় বেগ দৌ। ও বেটা, ভাতিজা, ইবাদত খাও, গরু কুরবানি দিছইন নি? কেন চাচা, আইজ ইদর দিন, আস্তা দিন গেলো গি, গুস্ত পাইছো না নি? না রে বাবা, আমরার লাখান গরিব অকলরে কেউ দিত নায় রে চাচা। এর লাগি আস্তা দিন বার চাইয়া কেউ মাংস দিল না রে বাবা। অউ তুমার চাচির কথায় বারইয়া আইলাম। আচ্ছা চাচা, যাও, আবার জুবলে ভাই সাবে কুরবানি দিরা। বেটার যে বউ, দেখো গিয়া মাংস তারে পাওনি। আচ্ছা রে বাবা, তুমি যাও, চাচায় গিয়া দেখি মাংস যারা পাইনি। এরে গো হুনো, অত মাংস যে ফ্রিজারো থইলায়, এগু গরিবরে দিবার দিলায় না, পচাইয়া নি ফালাও আবার। ওই, বাপর বাড়ি, বাপর বাড়ি, খালি বাপর বাড়ি দিতায়। আস্তা টেং, কইজা, গুদ্দা, গুল্লা, হকলতা রাখি দিলায় ফ্রিজারো। এগু গরিবরে দিবার দিলায় না। কিতা বেটা ভাতিজা, ইদর একটা দিন, মাথা অত গরম কেনে? না রে বা চাচা, আর কইও না, কিতা কইতাম, ইটা শরমর কথা। ও বেটা ভাতিজা, আমি তো আইছলাম রে বা, তুমার চাচিয়ে কইতা থুড়া মাংস খাইতাম। তুমি তো কুরবানি দিছো, চাচারে থুড়া মাংস দেও না। কিতা কইতাম রে বা চাচা, কুরবানি তো শেষ, আর মাংসও বাটিয়া দিলাইছি। কও চাইন, তুমারে কই থাকি দিতাম? আর এক জারাও মাংস ঘরো নাই, বাটিয়া সব দিলাইছি। দেখো রে বা চাচা, আর কুনু বাইরে নি তুমি মাংস পাও। আচ্ছা রে বাবা, তে যাইরাম গি। বাড়ি গেলাম, মাংস পাইলাম না। অখন কই যাইতাম? ও বেটা ভাতিজা, তুমরা ইতা মাংস কই থাকি আনছো? ও বাড়ি বুরহান চাচা কুরবানি দিছইন, তাইন দিছইন। আচ্ছা, বেটা। ইয়া আল্লাহ, ইবাদত মাংস পাইলাম না। দেখি, সামনের বাড়িত গিয়া পাই মাংস। এ বেটা, সুন্দর করি দেও, রক্ত থাকে না জানো তেরপালো। ও ভাবি, কুন্ডায় নি? মাংস খান আনতো ফিরিজো, সুন্দর করি, আস্তা বছর খাইতাম অইবো। আমরারে আর ভুলেও কইও না বাজার থাকি মাছ আনার কথা। তো গরু কুরবানি দিছি, আস্তা গাঁওর মানষে মাতরা। ইবার নাম ফাটাইছি কুরবানি দিয়া। ও বেটাইন, দেও রে, সুন্দর কইরা দেও। ভাতিজা কইবা, গরু কাইট্টা দেখি শেষ। ওই বা চাচা, যে কষ্ট অইছে, যে বড় গরু আছিল, মানুষ কাটাত লাগছিলা 10 জন, নাইলে এখনো শেষ অইলো না অনে। ও বেটা ভাতিজা, চাচা আইছলাম রে গো, তুমার চাচিয়ে কইছিলা, থুড়া মাংস খাইতে। তাহলে চাচারে থুড়া মাংস দেও না। ইয়া আল্লাহ রে বা চাচা, আরে একটুকু আগে আইলা না। আস্তা গাঁও বাইচ্চা, নিজর ঘরো এক জারা রাখছি না খাইবার লাগি। তাহলে তুমারে দিলাম অনে রে বা। আচ্ছা রে বাবা, চাচা যাইরাম। ইয়া আল্লাহ, কিতা দিন আইলো। আস্তাটা গাঁও চক্কর দিলাম, ইদর একটা দিন, এক টুকরা মাংস পাইলাম না। কেনে বা আল্লাহ, আমারে গরিব বানাইলায়, আর এমন গরিব বানাইলায়, গাঁওর মানষে কুরবানি দে, আমার বাড়িত এক টুকরা মাংস দেয় না। কিতার লাগি আল্লাহ এত গরিব বানাইলায়? বাড়িত গিয়া এখন বউরে কিলা মুখ দেখাইতাম? আমার বউয়ে মনে মনে কত আশা কইরা মশলা পিষিয়া আমার বার চার। আমি কিলা গিয়া কইতাম, আমি আস্তাটা গাঁও আটিয়া এক টুকরা মাংস পাইছি না। কিতা রে বো চাচা? কিতা অইছে রে বো? ইনে বইয়া কিতা একলা গপ করো? এ বাবা, গপ করি আমার কপালর লাগি। আল্লায় কিতার লাগি আমারে দুনিয়াত পাঠাইলা? আর পাঠাইলা তে এমন গরিব কইরা পাঠাইলা। কেনে বা চাচা? কিতা অত দুঃখ? আর কইস না রে বাবা, আস্তাটা দিন গাঁওত চক্কর দিলাম, কত বাড়িত গেলাম, কত দুয়ারে দুয়ারে চক্কর দিলাম। তুমার চাচিয়ে কইছলা, আইজ ইদর দিন, এক জারা মাংস খাইতা। পাইলাম না, পাইলাম না, আস্তাটা গাঁও চক্কর দিয়া। এখন বাড়িত গিয়া তুমার চাচিরে কিলা মুখ দেখাইতাম? চাচা, অনো বও, আমি আইরাম। আর তুমি যাইও না, আমি না আওয়া পর্যন্ত। আচ্ছা রে বাবা। এ কই তরির মা, ওই আয় চাইন, আইজ যত মাংস পাইছি, অন থাকি অর্ধেক মাংস বেগো ভরিয়া দে চাইন। কই বা চাচা, অউ নও, থুড়া মাংস লইয়া বাড়িত যাওগি, তুমি আর চাচিয়ে খাইলাইও। ও কিতা করলে রে ভাতিজা, তুই তো চাচারে ঋণী করিলাইলে। কত বড় বড় বাড়িত গেলাম, ফ্রিজো টাইসা মাংস থইছে, কিন্তু আমার মতন গরিবরে এক টুকরা মাংস দিছে না। তুই তো বেটা তোর ঘর তনে আইন্না চাচারে দিলাইলে, তুই তো চাচারে ঋণী করিলাইলে। তে যাই রে পুত, তোর চাচিয়ে কিমান পথর বায়দি চাইয়া বার চাইরা। ওই চাচা যাও, কুরবানি আমরার লাখান গরিবর লাগি নায়।